สวัสดีจ้าพี่น้อง เข้าป่าอีกตามเคยเนาะจ้ะ อย่าลืมถุงมือพี่น้อง พ่อใหญ่ก็ถามอยู่ เจ้าลืมมีหยังบ่ พะนะ โอ้ย หวัดดีสุผู้สุคนจ้า เบิ่ง เข้ามาก็พ้ออีกแล้ว อยู่ข้างหน้าเฮาเนี่ย พี่น้องเบิ่ง สีใบไม้กับสีเห็ดเนาะ เบิ่ง นี่ล่ะ จั่งใดจั่งหนึ่งก็บ่เห็นคือว่า เบิ่ง ส่ำเนี่ย ดอกส่ำเนี่ยพี่น้อง มันก็เดียวบ่ค่อยเห็นเนาะ เบิ่ง มาบ่ทัน ตัวถาด เริ่มมีถาดเห็นบ่ ใหญ่เอา ใหญ่นิดๆ น้อยๆ ก็เอา กรอบดีๆ เด้อพี่น้อง หอมหอมเห็ดอันนี้ เพิ่นออกเป็นหมู่ตัวพี่น้อง ต้นไม้ต้นนั้นน่ะ ยายเคยมาเอา เห็นบ่ ยายก้มเด้ ค่อยเห็น เห็นบ่ ส่ำเนี่ย เออ มันแม่นยายเหยียบเพิ่นนอน เห็นเนาะ ส่ำใดส่ำหนึ่งสิบ่เห็นเด้ บ่อยากก้มก็ก้มเด้เนาะพี่น้อง เออ มันน่ะ กรอบ กรอบพี่น้อง กรอบกรอบ ฮู้หม่องแล้วก็ย่างมาเอาโลดจั่งซี้เนาะพี่น้อง เพิ่นออกเป็นหมู่ ใหญ่ไวเนาะพี่น้อง เมื่อวานยายมานี่ล่ะ เห็นบ่ ใหญ่ไว มื้อเดียวคืนเดียวเท่านั้นล่ะ กรอบหอม แต่ดำ กะโฮงกะฮ่าง พ้ออีกแล้วพี่น้องเบิ่ง แฝดพี่กับน้อง โอ้ย พี่กับน้อง โอ้ ตัวถาดเริ่มมีแล้วเด้พี่น้อง โอ้ ถาดน้อย นี่พี่น้องแซว เอาน้องถาดไปนำเลย ย่างต่อพี่น้อง นี่บ่พี่น้อง เพิ่นว่าคือเห็ดเฟียง เห็นนะ ก็ย่างมานี่แล้วบ่หันพี่น้องเบิ่ง เพิ่นดอกส่ำนี่เนาะ เห็นบ่ ก้มโกเอา กองก้นเอานั่น เห็นบ่ นั่น นั่น เห็นเนาะ ดอกส่ำเนี่ย ยายย่างผ่านบ่หัน ดอกน้อยๆ ก็เอาพี่น้อง ตัวถาดลูกถาดมีแล้ว เห็นเนาะ เห็นอันนี้ เอาบ่ได้ ฝนตกหลายก็สิเป็นอิหยังก็ อันนั้นอันนี้เนาะ เสียนดิน กองกันอยู่นี่ล่ะพี่น้อง เห็นบ่นี่ อัน โอ้ย นี่ นี่กองกันอยู่นี่จ้ะ เห็นบ่ นี่ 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 เห็ดอันนี้เพิ่นออกเป็นหมู่พี่น้อง เบิ่งพี่น้องเบิ่ง นี่ นั่น ใบตองปกนี่ สะสงสัยนะ พี่น้อง เข้ามาเอาหม่องเดียวว่าทันไปไสอยู่ เบิ่ง ยายสิเอาให้เบิ่งใบไม้ เห็นบ่ เดี๋ยวไป แดงจึ่งขึ่งอยู่ หั่น ใบไม้เพิ่นหล่น เพิ่นทยอยหล่น บรรยากาศ บรรยากาศ เบิ่งพี่น้องพ้ออีกแล้ว โอ้ย คือเป็นจั่งซี้ เพิ่นก็เชื้อรานำเนาะ ขูดออก ว่าสิบ่เอาอดบ่ได้พี่น้องเบิ่ง เห็ดหน้าแหล่งามหลาย โอ้ย ปาดพี่น้องเบิ่งใบตอง ใบตองพุ้นนะ ใบไม้แห้งนี่ ได้เท่าใดก็เอาเนาะพี่น้อง ย่างป่า นั่น เสี้ยน เสี้ยงลิง เจอสวยๆ ก็เอา เมื่อวานเอาไปให้พี่สาว ไปให้พี่หนุ่ม เห็นบ่ อดบ่ได้ ว่าบ่เอา บ่เอา บ่ได้ เห็นบ่ เห็นงามก็เอา พี่น้อง จักดอกพี่น้อง หนึ่งดอก หนึ่งดอก สองดอก สามดอก เห็นบ่ เพิ่นบานแล้ว เป็นสีนี่เด้อพี่น้อง นี่ เพิ่นน่ะบานไวๆ เนาะ เบิ่ง นี่ อู้ งามอยู่พี่น้อง สวยๆ เก็บไปเก็บมาได้หลายอยู่พี่น้อง อย่าว่าสิบ่ได้ คิดว่าสิบ่ได้ ได้อยู่ จั่งใด๋บ่ได้เอาถุง ลืมถุงมือ พ่อใหญ่ลาวก็ถามอยู่ ได้หลายแล้วพี่น้อง เดินไปเดินมา เห็ดผึ้งยักษ์ เพิ่นเน่า คืองามแท้ ป๊าดเบิ่ง ปื๊ด ดอกเดียว พี่น้อง ดอกเดียวเลยนี่ เพิ่นน่ะ ป๊าดโธ่ เพิ่นน่ะ จางห่างอยู่ ฮะ ให้เบิ่งอีกเกิน บ่หันเบิ่งจอโพด อ่ะ ดอกเดียว อันนี้ก็ดอกเดียวเว้ย คือดอกไม้จันทน์บ่พี่น้องเบิ่ง ดอกไม้จันทน์ เห็นบ่พี่น้อง นี่ดอกหนึ่ง นี่ ห้องก็ขึ้นก็มี นี่ นี่ เบิ่งดอกเดียว งามบ่พี่น้อง ส้มโดนๆ ขึ้น เห็นนะ เห็ดแตรรำ ป๊าด คือแต่อีหลีเนาะ ดอกเดียวอิ่ม พุ้นน่ะ ขายาว ขายาวๆ มีห่างๆ แต่ดอกใหญ่พี่น้อง อันนั้น ถ้าเพิ่นขึ้นบางปีเพิ่นก็หนาปึดไปเลย ได้ดำปิด จะมาแอวลั่นพุ้นล่ะ ปีนี้ก็ลั่นนำเห็ดเผิ่งเนาะ ป๊าด ดอกเดียวเบิ่ง ยายก็คิดว่าสองดอก สามดอก ดอกเดียว เห็ดหนังไก่ ป๊าด บานเทอเลย เต็มหน้าจอ พอหม่องละดอกสองดอกนะพี่น้อง บิ่งเด้อพี่น้อง เห็ดอันอิหยังก็ เห็ดดำแหม อันที่จริงเพิ่นบ่น่าออกอยู่ป่าแบบนี้เด้เว้ย นี่ ให้เพิ่นอยู่นี่ล่ะ นี่ เห็นเห็ดดำนี่ เห็นนะ เห็ดดำ ยายว่าสิมาเอาเห็ดมันปู เห็นบ่ โอ้ย เห็ดหนังไก่ โอ้ย เว้าผิดเว้าถูก ปาดเบิ่งดอกนี่พี่น้อง ว้า เลี้ยวมาแต่ไกลๆ แม่นบ่ แม่นบ่ ว่าแม่นเห็ดตายเบี้ย เห็ดเผิ่งพี่น้อง เบิ่ง เห็ดเผิ่ง อันนี้เห็ดอิหยังก็ นี่ ตอนนี้ต้องใช้สายตาขนาดพี่น้อง เล็ง ก็เบิ่งในเปียง อันใบไม้แหม เห็นบ่ เหลืองๆ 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 ต้นไม้งามเนาะพี่น้อง บรรยากาศยามแลง ย่างป่ามื้อนี้โอเคอยู่เนาะพี่น้อง เบิ่ง ได้เทื่อเล็กเทื่อละน้อยก็ไปอบ แห้งซุมื้อพี่น้อง แห้งนำซุมื้อ สะสมไปเนาะพี่น้อง พอได้อยู่เป็นหมู่กันจ้า สุดแท้แต่วาสนา ชีวิตเกิดมาไม่แน่นอน ร้องเพลงไปนำ ย่างไปดีเด้เนาะพี่น้อง โอ้ย แดดออกพี่น้อง สว่างสว่าง เกิดผ้าม่านกั้ง ออกมาส่อง เห็นบ่พี่น้อง ถ้าสิเหลียวเห็นก็สิแม่นเห็ดแต้ดำ ฝนดีเพิ่นก็สิออกไปทั่วทีป ย่างมาเรื่อยๆ ก็พ้อพี่น้อง นี่ พี่น้อง ยายก็สิวนๆ หาอยู่นี่ล่ะ ตะเว็นตกดิน พี่น้อง เอ้า แม่นยายนั่นกล้องบ่ บ่หัน เบิ่ง เห็ดแต้ดำแหม อย่าแม่นยายเหยียบ ย่างเบิดหน้า เทอเลอ เทอเลออยู่ นั่นอีกดอกหนึ่ง นี่อีก นี่ ย่างไปเรื่อยๆ ก็เห็นไปนำ แบบว่าบรรยากาศแบบว่าเงียบๆ น่าเดินแหมพี่น้อง ย่างไปเรื่อยๆ แม่กันเบิ่งพี่น้อง อันนั้นเห็ดตอ เห็ดตอเน่าสีดำ เห็นบ่ ยายก็เบิ่งกึ่งตาเบิ่ง เห็นบ่ คือกันเนาะ อันนี้เห็ดแตดำเด้อพี่น้อง น่ะ เห็ดตอ เห็ดเน่า มันอยู่ใกล้กัน ยายก็กึ่งตาเบิ่ง ก็ดึงเบิ่ง แม่นบ่แม่นเพิ่นน่ะ โอ้ย เบิ่งเห็ดเผิ้งขาแดงพี่น้องนี่ เห็ดเผิ้งขาแดง เห็นบ่นี่ แซ่บบ่พี่น้อง ผู้ใดกิน นี่ เห็ดเผิ้งขาแดง เห็นบ่ นี่ โอ้ย จะแม่นดอกน้อยเนาะพี่น้อง เห็ดเผิ้งขาแดง เห็นอีกแล้วจุ่มหนึ่งพี่น้อง ตัดก่อน ตัดก่อน โอ้ย เดี๋ยวพี่น้อง เพิ่นออกห่างๆ กันเนาะ แห้งไวๆ พี่น้อง ว่าสิเมือบ้านย่างขึ้นมาอีก เบิ่งอีกจักหน่อยพะนะ เห็นมาเรื่อยๆ เห็นเรื่อยๆ พี่น้อง พอได้เก็บอยู่เบิ่ง ฮะ ห่างๆ แต่ดอกใหญ่นั่น ดำๆ นั่น โอ้ย ยายย่างขึ้นมาอีกจักหน่อย ป๊าด ติโตพี่น้องเบิ่ง สองดอกนี่นี่ ฮะ ปื๊ด โอ้ย จ่อโพดเนาะพี่น้อง ฮะ พุ้นน่ะ งาม เรื่อยๆ บ่เป็นตาย้านแหมพี่น้อง เพิ่นอยู่อันติดกับอันนี้ล่ะ ติดหนทาง เหยียบแม่นเมือบ้าน มาสาก็เกือบเน่าเด้เนาะ เพิ่น มันอยู่พี่น้อง มันๆ งามหลาย งามหลาย พี่น้องเบิ่ง เห็ดหน้าแหล่ เห็นบ่พี่น้อง เห็ดนั่น เห็ดหมอกขาวๆ มีแต่ใบไม้ เห็นบ่ งามเนาะ วิวงามบ่พี่น้อง เขียวอื้อตื้อ เขียวไปเบิด เขียวงาม นี่ทางออก ยายก็สิขอจบคลิปส่ำนี้เนาะจ้า พ้อกันคลิปใหม่พี่น้อง หวัดดีจ้า